আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন। বাবুস সালামদি ঢুকি আল্লাহর পয়গম্বরর আশেক অল যেত্তে নাকি নবীরে সালাম দিবো, নবীর উঅর দরুদ ফরিবো, আল্লাহর পয়গম্বরে বয়ান ফরমার, সামিতুহু, আমি নবী নিজর হানে আঁর উম্মতর সালাম আঁই ফুনি। সুবহানাল্লাহ। নবী ফুনে হদ্দে মরা দে নে? ন মাতো। তবে চাইয়ো, বেশ কম আছে। উগ্গুয়া দে নিজে হষ্ট গরি সশরীরে যাইয়েরে নবীরে ইয়া রাসূলুল্লাহ হই ডাহন। আর উগ্গুয়া দে নিজে নিজর জাগাত সেট্টা ফারি বই থাহি রসুলরে আনিয়েরে ইয়া রাসূলুল্লাহ ডাহন, বেশ কম আছে। ই হতা বুঝন ন হইলে, বুঝিলে বুঝো গই, ন বুঝিলে এন উগ্গুয়া ফইরত ডুবি মরো গই, যেডে ফানি নাই। অ ভাই, ইবা 2026 সাল, আগর চাইতে মানুষ অলর এহন অনেক বুদ্ধি, চিন্তা, গবেষণা আরো উন্নত পর্যায়ে গেইয়ে। উগ্গুয়া দে আঁই নিজে হষ্ট গরি আল্লাহর পয়গম্বরর মুহাব্বত লই নবীর রওজায়ে পাকর সামনে যাই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ হন। আর উগ্গুয়া আঁই যেডে আছি এডে নবীরে লই আইয়েরে ধরো নবী ল, ইবা হন, দুনুয়াত বেশ কম আছে। হন্নুয়াত মইধ্যে বেশি আদব রক্ষা অর ইয়ান চাইয়েরে বুঝি শুনিয়েরে আমল গরিবান। আঁই হনিকিয়ারে গেইল ন দিয়ুম, ন ঠেসারাইয়ুম। আল্লায় অনরে বিবেক দিয়ে, বুদ্ধি দিয়ে। আল্লাহর পয়গম্বরর রওজায়ে পাকত যাইয়েরে যদি হনিকিয়ায় সালাম দে, নবীয়ে হদ্দে আঁই নিজর হানে ফুনি। দূরত্তুন যদি হনিকিয়ায় নবীর উঅর দরুদ ফরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, পৃথিবীত এমন কিছু ফেরেশতা আল্লায় নিয়োজিত গরি দিয়ে, তারার হাজ অইয়ে দে সাইয়াহিনা ফিল আরদি ইউবাল্লিগুনি মিন উম্মাতিয়াস সালাম। তারার দায়িত্ব অইয়ে দে, ইতারা অনে যদি ইয়ান হন ফারা হয় দে, চাতরী, চাতরীত্তুন আব্দুস সুবহান নামর উগ্গুয়া বন্দায় যদি আল্লাহর পয়গম্বরর উগ্গুয়া দরুদ ফরি উগ্গুয়া সালাম ফোঁছাইয়ে দে অয়, আল্লাহরও কিছু নির্ধারিত ফেরেশতা অল আছে, ইতারা বলে এক্কান হাগজ লই, ওই আরে লিস্টর মইধ্যে নাম লেইবো, মুহাম্মদ আব্দুস সুবহান, ফিতা রশিদ আহমদ, চাতরী চৌমুহনী, ইবায় নবীর উঅর 10 বার দরুদ ফরিয়ে, লিস্টি গরি ফেরেশতা অলে লিস্টি লইয়েরে জমা রাহে। প্রতি সোমবার এবং বৃহস্পতিবারে আল্লাহর পয়গম্বরর রওজায়ে পাকত যাই উম্মতর দরুদর লিস্টি বেগ্গিন নবীর হাতত জমা দে। সুবহানাল্লাহ। কিয়ামতর ময়দানত উম্মতর যেত্তে গুনাহ সওয়াব মাফিবো, আল্লাহর পয়গম্বর তিন জাগাত মইধ্যে বেশি ব্যস্ত থাইবো। হাদিসে পাকত মইধ্যে আছে, সাহাবায়ে কেরাম অলে আল্লাহর পয়গম্বরত্তুন প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতর ময়দানত মইধ্যে আঁরা অনর সুহবত ফাইয়ুম নে, অনর ফোঁয়ারে থাইত ফাইয়ুম নে মাঠত? আল্লাহর পয়গম্বরে হদ্দে, না, না, আঁই অইন্য হামে ব্যস্ত থাইক্যুম। সাহাবায়ে কেরাম অলে হদ্দে, অনর নাতি ফুতি অল যারা আছে, ইতারারে লই থাইবান দে নে? হদ্দে না। ইস্তিরি অলর ফোঁয়ারে থাইবান দে নে? না। অইন্যাইন্য নবী অলর ফোঁয়ারে থাইবান দে নে? হদ্দে না। তো হডে থাইবান? আল্লাহর পয়গম্বরে জোয়াব দেদ্দে, ও আমার সাহাবী, তোঁয়ারা তো ঈমান আইন্যো দে আঁই নবীরে চাই চাইয়েরে, তোঁয়ারার কোরআন শরীফ নাজিল অইয়ে দে তোঁয়ারার জমানাত, তোঁয়ারা কোরআনর প্রথম ছাত্র। আর এমন কিছু উম্মত কিয়ামতর আগ মুহূর্তে ইতারা আঁই নবীরে হনোদিন ন দেহে, আঁই নবীর সাহাবী তোঁয়ারারেও ন দেইবো, তাবেঈও ন দেইবো, তবে তাবেঈনও ন দেইবো, এমনকি ইতারা বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরেও ন দেইবো, খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহিরেও ন দেইবো, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহিরেও ন দেইবো, শিহাবুদ্দিন সুহরাওয়ার্দী রহমতুল্লাহ আলাইহিরেও ন দেইবো। সুলতান বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহিরে ন দেইবো, উসমানে হারুনিরে ন দেইবো, ইমামে আজম আবু হানিফা, ইমামে শাফিঈ, আহমদ ইবনে হাম্বল, ইমামে মালেক, হনকিয়ারে ন দেইবো। এইল্যা কিছু দুর্বল ইমানদার, ইতারার গুনাহ সওয়াব মাফিবো দে, এই জাগাত মইধ্যে আমি নবী ব্যস্ত দেইক্যুম, সুবহানাল্লাহ। তো হুজুর আর হডে থাইবা? হদ্দে আরেক জাগাত থাইক্যুম দে ইয়ান অইয়্যে দে পুলসেরাতর ব্রিজর গুরাত। আরেক জাগাত থাইক্যুম দে ইয়ান অইয়্যে দে হাউজে কাউসারর ফারত। কিয়ামতর ময়দানত আঁর গুনাগার উম্মত অলরে জাহান্নামর ডিগ্রি ক্যান্সেল গরাই, জন্নতর ডিগ্রি গরাইবল্লাই আমি নবী এই তিন জাগাত মইধ্যে বেশি ব্যস্ত থাইক্যুম। সুবহানাল্লাহ। أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر لكم ذنوبكم والله غفور رحيم. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মাগরিবর নামাজ আদায় গরি ঐতিহ্যবাহী ছাতরী আঞ্জুমানে মোহাম্মদিয়া সংস্থার উদ্যোগে আয়োজিত আজিয়ার এই বার্ষিক ইসলামী সম্মেলনত এ পর্যায়ে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিয়ে, শুকর আদায় গরি, আলহামদুলিল্লাহ। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমান, قل إن كنتم تحبون الله। হে নবী, আপনি বলে দিন, আল্লায় আঁরার নবীরে নির্দেশ দেদ্দে, ও নবী, অনে জগৎবাসীরে এ হতা জানাই দঅন। তারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা অর্জন গইত্তো চায়, فاتبعوني, অনে নবীর অনুসরণ, অনুকরণ গরিবল্লাই তারারে নির্দেশ দঅন। يحببكم الله, অনর সুন্নত, অনর অনুসরণ যদি গরিগিয়ে দে অয়, স্বয়ং আল্লায় তারারে মুহাব্বত গরিবো। ويغفر لكم ذنوبكم, এবং তারার জীবনর ভুল ভ্রান্তি, খতা কসুর, গুনাহ খতা আল্লায় নিজ দয়ায় মাফ গরি দিবো। والله غفور رحيم, আল্লায় বন্দার প্রতি বেশি দয়ালু, বন্দারে বেশা বেশি আল্লায় মাফ গরি দিবো। তইলে এই আয়াতর দ্বারায় বুঝা যাদ্দে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুসরণ, অনুকরণ ফা গেলে নবীর মুহাব্বতও ফা যাইবো, আল্লার মুহাব্বতও ফা যাইবো। যে বন্দারে আল্লায় মুহাব্বত গরিবো, বন্দা ইবার দুনিয়াইত হনো টেনশন নাই, আখেরাতত হনো চিন্তা নাই। দুনিয়ার সমস্ত মানুষ বেগ্গুনে মুহাব্বত গরে ইবারে, কিন্তু আল্লায় মুহাব্বত ন গরে। তইলে মানুষ ইবা সফল মানুষ হোয়া ন যাইবো। চূড়ান্ত সফলতা অইবো দে হঁত্তে, আল্লার মুহাব্বত যদি অর্জন অইয়ে দে। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, لا يؤمن أحدكم, তোঁয়ারার মইধ্যে হনো কিয়াই পরিপূর্ণ ইমানদার অইত ন ফারিবা, حتى أكون أحب إليه من والده وولده والناس أجمعين. যেতক্ষণ পর্যন্ত আমি নবীর মুহাব্বত ভালোবাসা তোঁয়ারার অন্তরত তোঁয়ারার ফোয়াত্তুন, বাফত্তুন, পৃথিবীর সব কিছুর চাইতে, দলত্তুন, নেতাত্তুন, নেত্রীত্তুন, সব কিছুর চাইতে নবীর মুহাব্বত যতক্ষণ বেশ ন অইবো, ততক্ষণ তোঁয়ারা পূর্ণাঙ্গ ইমানদার অইত ন ফারিবা। হযরতে উমর রদিয়াল্লাহু তাআলা আনহু বিশ্ববিখ্যাত একজন সাহাবী, অর্ধ পৃথিবী যিবায় শাসন গরিগিয়ে, যিবার বেফারে খুদ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা দিয়ে দে, আঁই দুনিয়াত আগমন গরনর সাথে সাথে নবুয়তর দরজা বন্ধ অই গিয়ে দে। আর নইলে উমররে এমন যোগ্যতা দান গরিগিয়ে দে আল্লায়, আঁর ফরে যদি অইন্য হনো নবী আইয়নর সুযোগ তাইলে আল্লায় উমররে নবী বানাই ফাটাইত। এত বড় একজন সাহাবী রসুল হযরত উমর। এক সময় আঁরার নবীর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনরে মুহাব্বত গরি, সব কিছুর চাইতেও বেশি মুহাব্বত গরি, إلا من نفسي, কিন্তু আঁর জানত্তুন বারা বেশ মুহাব্বত ন গরি। আঁরার নবী কি হর? উমর, তইলে এহনো তুঁই পরিপূর্ণ ইমানদার অইত ন ফারো। হযরত উমর কিছুক্ষণ অবস্থান গরিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই ঘোষণা দিলাম, এই মুহূর্তে আঁর দিলত আঁই উমরর জানত্তুনও বারা বেশি অনর মুহাব্বত আছে। আল্লার পয়গাম্বরে বয়ান ফরমার, الآن يا عمر। আল্লার পয়গাম্বরে বয়ান ফরমার, উমর, এহন ঠিক আছে, এহন ঠিক আছে। তোঁয়ার জানত্তুনও বারা যেতা আঁই নবীর মুহাব্বত তোঁয়ার হাছে বেশি, এহন তোঁয়ার ইমান পরিপূর্ণ অইয়ে। সুবহানাল্লাহ। এতল্লাই নবীর মুহাব্বত যিয়ান আছে, ইয়ান একজন ইমানদারর ইমান পরিপূর্ণ অইবল্লাই শর্ত। এহন মুহাব্বত হয় দে ইয়ান হুজুর আছে নে নাই, আঁরা বুইজ্জুম কেনে? ইয়ানল্লা হনো মিটার আছে না? জ্বর আছে নে নাই মাফিবল্লা মিটার আছে। ডায়াবেটিস আছে নে নাই মাফিবল্লা মিটার আছে। নবীর মুহাব্বত আছে নে নাই আঁরা কেনে টের ফাইয়ুম? ইয়ানর হনো আলামত চিহ্ন আছে না? অবশ্যই আছে। আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর নারী, আঁর মুহাব্বত লইয়েরে তোঁয়ারা মারামারি ন দিয়ো, হইজ্জা ন দিয়ো। আঁরা গরি দে মুহাব্বত ইতারা ন গরে, আঁরাত্তুন আছে দে মুহাব্বত ইতারাত্তু নাই। এন হই হই উম্মতর মাঝখানে ফাটল সৃষ্টি ন গরিয়ো। আমি নবী ঘোষণা দিলাম, আঁর মুহাব্বত হাত্তুন আছে, হাত্তুন নাই, যদি বুঝতে চাইলে, জানতে চাইলে, আল্লাহর পয়গম্বরে বয়ান ফরমার, من أحب سنتي فقد أحبني. যারা যারা মুহাব্বত সহকারে আমি নবীর আদর্শরে ধারণ গরিবো, পশ্চিমা বিশ্বর সমস্ত অপসংস্কৃতি, সমস্ত কালচার, সমস্ত নিয়ম নীতি বেগ্গিনরে ঠেঙর তলে দি আমি নবীর আদর্শরে যিবায় মাথার উঅর লইয়েরে আমল গরিত ফারিবা। আল্লাহর পয়গম্বরে বয়ান ফরমার, فقد أحبني. অবশ্যই, অবশ্যই ওই উম্মত আমি নবীরে মুহাব্বত গরে। ومن أحبني كان معي في الجنة. আর যারা যারা আমি নবীরে মুহাব্বত গরে, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন ওই আঁরে মুহাব্বত গরইন্যা উম্মত ইবা এবং আমি জন্নতর মইধ্যে একসাথে বসবাস গরিয়ুম। সুবহানাল্লাহ। তইলে নবীর মুহাব্বত আছে নাকি নাই, ইয়ান আঁরা আঁরা সমাধান গইল্লে ন অইবো। যেই নবীর মুহাব্বত লইয়েরে আঁরার ভিতর মতবিরোধ, নবী ইবার হতারে প্রাধান্য দিয়া ফরিবো। নবীয়ে কি হইয়্যে? নবীয়ে হদ্দে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর মুহাব্বত আছে নাকি নাই, ইয়ান মাফিবার স্কেল, মিটার অইয়্যে দে, আঁই নবীর আদর্শ এবং সুন্নতরে তোঁয়ারা বাস্তবায়ন গরো। আঁই নবীর সুন্নতরে মুহাব্বত সহকারে পালন গরো। যারা যারা আঁর আদর্শ, আঁর সুন্নতরে মুহাব্বত সহকারে পালন গরিবো, সারা পৃথিবীয়ে ওয়াবি ডাহক, আঁই নবী ঘোষণা দিলাম, ইবা আঁর প্রকৃত আশেক। সুবহানাল্লাহ। সুবিধাত তাইলেও রসুলর সুন্নত মানা ফরিবো, অসুবিধাত তাইলেও সুন্নত মানা ফরিবো। আঁই কুয়াইশ্যা কুয়াইশ্যা চাই চাইয়েরে মানিলাম, মেহমান আইলে আর ন মানিলাম। আঁই হনো বতে কুয়াইশ্যা মিক্কা ফাইলে মানিলাম, ফোয়াল্লা বউ আনিবার সতি, ঝি বিয়া দিবার সতি আর ন মানিলাম। ব্যবসা গরিবার সতি পয়গম্বরর আদর্শ ন মানিলাম। রাজনীতি গরিবার সতি পয়গম্বরর আদর্শ ন মানিলাম। আঁই দুনিয়াত সবার কাছে প্রিয় অইত ফাইল্লেও আল্লাহর পয়গম্বরর আশেক হিসাবে আঁই পরিপূর্ণ ন অইয়ুম। এতাল্লাই আঁরাল্লাই এহন সবচাইতে যেই জিনিসসান বেশি জরুরি, ইয়ান অইয়্যে দে নবীর আদর্শরে ধারণ গরা। হযরত উমর অর্ধ পৃথিবী শাসন গরি গিয়ে দে, রাষ্ট্রবিজ্ঞান কি ফরিগিল দে? রাষ্ট্রবিজ্ঞান ফরিগিয়ে নে উমরে? কিছু ন ফরে। কি ফরিগিয়ে দে? শুধু একজন ফরিগিয়ে দে। ইবা রসুলরে ফরিগিয়ে দে কি? হযরত উমরে অর্ধ পৃথিবী শাসন গরি গিয়ে দে, সাবজেক্ট ফরিগিয়ে দে শুধু উগ্গুয়া, ইবা অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই আল্লাহর পয়গম্বরর মুহাব্বত বাস্তবায়ন ন গরি। ও যুবক ভাইঅল, পশ্চিমা বিশ্বর যে সমস্ত কালচার নিয়ম নীতি আঁরা ধারণ গরির, বেঈমান কাফের অলর যত নিয়ম নীতি আঁরা ধারণ গরিগি, ইন ব্যক্তিগত জীবন, পারিবারিক জীবন, সামাজিক জীবনত্তুন আগে বয়কট গর। বেঈমান কাফের অলর বানানো পণ্য বয়কট গরিবার আগে, কাফের অলে বানাইয়ে দে জিনিস ইন বয়কট গরিবার আগে, কাফের অলর যে সমস্ত আদর্শ আঁর শরীলর ভিতর আছে, পরিবারত আছে, সমাজত আছে, ইন আগে বয়কট গর। আঁর পরিবার সমাজ ইন অইয়ে দে হিন্দুত্ববাদ, ইহুদি খ্রিস্টান অলর সমস্ত মতবাদ বেগ্গিনে ভরপুর। আঁই রাস্তার মইধ্যে স্লোগান দিলে হাম ন অইবো, আগে বেঈমান অলর সমস্ত কালচার বর্জন গরা ফরিবো। আর নইলে আঁই মুসলমান দে আঁর নাম ইয়ান ফুনি ইহুদি খ্রিস্টান বেঈমান অল যারা আছে তারা আঁরে হাসির পাত্র বানাইবো, ঠাট্টাই গরিবো, মস্কারি গরিবো, নাউজুবিল্লাহ। আঁর নাম ফুনিলে, মুসলমান হইলে, তে ঠাট্টাই গরিবো, হদে অইচ্ছে উনেরি। আঁরা যিয়ান হই ইয়ান গরে দে, তারার নিজস্ব হনো গতি নাই। এক যুগত মইধ্যে মুসলমানর নাম ফুনিলে বেঈমান কাফের অলর সিনার মইধ্যে কম্পন সৃষ্টি অইতো। আর বর্তমান মুসলমান অলর নিয়ম নীতি কালচার এমন ঘৃণিত অই গিয়ে, মুসলমানর নাম ফুনিলে বেঈমান কাফের ইহুদি অলে ঠাট্টাই গরে, হাসাহাসি গরে, নাউজুবিল্লাহ। হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে। ডক্টর ইকবাল মরহুম বর্তমান মুসলমান অলর অবস্থান বর্ণনা গরের, হিন্দুয়ানি নাসারানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে। বলতে পারো সৈয়দ তুমি, মির্জা তুমি, নেতা তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। তুঁই বড় গলায় হইত ফারিবা, আঁই চৌধুরী, আঁই শিকদার, আঁই নেতা, আঁই স্থায়ী কমিটির সদস্য, আঁই অমুক, আঁই তমুক, আঁই এত বড় শিল্পপতি, এত বড় কোটিপতি, ইন বেগ্গিন বড় গলায় তুঁই ভাষণ দিত ফারিবা, কিন্তু নিজর হাত্তান সিনাত মইধ্যে রাহিয়েরে হঅ চাই, তুঁই একজন পাক্কা মুসলমান, আল্লার পয়গাম্বরর পরিপূর্ণ একজন আশেক। এ হতান তুঁই হইত ফারো নে চঅ। যেই তারিখত হইত ফারিবা তুঁই একজন পাক্কা মুসলমান, যেই দিন তুঁই হইত ফারিবা তুঁই একজন পয়গাম্বরর পাক্কা আশেক, এই দিনেই তোঁয়ার জীবনর সফলতার প্রথম ঘাঁটির মইধ্যে পদার্পণ গরিবো। সুবহানাল্লাহ। আগদিন নিজরে পাক্কা একজন মুসলমান বানো। আল্লার পয়গাম্বরর আদর্শ ছাড়া শান্তি প্রতিষ্ঠা কখনো সম্ভব হবে না। দুনিয়ায় স্লোগান দেদ্দে মাইনষরে, এগিয়ে চলো, এগিয়ে যাও, আমরা সবাই মিলে দেশকে এগিয়ে নিয়ে যাব। আঁরা হইদ্দে এগিয়ে ন যঅ, ফিছিয়ে যঅ। বুঝছো? ন হাডে ন? দুনিয়ায় হদ্দে, কোথায় যাও? ন মাতে। সামনে এগিয়ে যাও। আঁরা হইদ্দে না, বাজি এব্বেরে এগিয়ে ন যাইস। তো হইক্কে যাইয়ুম, ফিছে যাতি। হদ্দুর ফিছে যা ফরিবো, বেশি না, 1500 বছর ফিছে যা। সফলতা তো এডে রাখিস তুই। বেঈমান কাফের অলর নিয়ম নীতির মইধ্যে হন সফলতা খুঁজিবল্লা দুরত দে ভাই। আসল সফলতা তো 1500 বছর ফিছে রাখি আইস্যো তুই। আল্লার পয়গম্বরর জবানে মুবারকে শব্দ বাইর গরি গিয়ে আমল গইত্তে দেরি ন গরে। পৃথিবীত এইল্যা উগ্গুয়া পবিত্র জামাত আছে, ইবার নাম অইয়্যে দে সাহাবায়ে কেরাম অলর জামাত। আল্লার পয়গম্বরর জবানত্তুন হতা বাইর অইয়্যে, সাথে সাথে সাহাবায়ে কেরাম অলে আমল গরি দেহাইয়্যে। হনো প্রকারর দ্বিধাদ্বন্দ্ব ছাড়া, গৌর ফিকির গরন ছাড়া, চিন্তা ফিকির গরন ছাড়া, আমল গরি মত্তর সাথে সাথে দেহাই দিয়্যে, ইবা অইয়্যে দে সাহাবায়ে কেরাম। হনো ফিকির ছাড়া, যেইল্যা কঠিন পরিস্থিতি অইলে। যেমন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে তবুকর যুদ্ধত যার, সাহাবায়ে কেরাম অলর হতা মানানির আনুগত্যর দৃষ্টান্ত কিয়ামত পর্যন্ত পৃথিবীত আর কিয়া দেহাইত ফাইত্তো ন। সাহাবায়ে কেরাম অল এভাবে নবীর আনুগত্য। তবুকর যুদ্ধত যাদ্দে মৌসুম আছিল দে বেশি গরম, চামফাডা গরম ফরেদ্দে। আবার মদিনাতুল মুনাওয়ারাত খেজুর গাছর মইধ্যে খেজুর ফাগি ফাগিয়েরে টুল্লুর টুল্লুর ফরের। আবার বাড়ি ঘরে বেগ্গুন মেহমান ফুরাইয়্যে। শুধু তা নয়, গজওয়ায়ে মুতাত্তুন, মুতার যুদ্ধত্তুন আইস্যে দে এই যে গানো ফুয়াই, হদিন পেরেশানি জন। এক নম্বর অইয়্যে দে মুতার যুদ্ধত্তুন আইস্যে দে এই যে, এডে মাইর হাইয়্যে দে, আঘাত ইন এই যে ন ফুয়াই, ব্যান্ডেজ আছে। আবার গরম ফরেদ্দে হনো যা-তা গরম ন। আবার খেজুরও ফাগি ফাগিয়েরে থাইক্যে। আবার বাড়ি ঘরো মেহমান তেহমান আই ফুরাইয়্যে, এই যে এ টাইমর মইধ্যে যুদ্ধত যাইবল্লা মনে চাইবো না? কিন্তু এইল্যা এক্কান পরিস্থিতিত আল্লার পয়গম্বরে সাহাবায়ে কেরাম অলরে ঘোষণা দেদ্দে, ও সাহাবায়ে কেরাম অল, তবুকত চলো, আজিয়া তবুকত মইধ্যে যুদ্ধ গরিবল্লা কাফেরর বিরুদ্ধে আঁরা তবুকত যাইয়ুম। যারা মুখলিস সাহাবায়ে কেরাম অল আছিল, বড় বড় সাহাবায়ে কেরাম অল যারা আছিল, ইতারা এনে রসুলে হঅনর সাথে সাথে যাইবল্লা প্রস্তুত অই গিয়্যে। মুনাফেক অল যারা আছিল, ইতারা ফিছর দিত্তুন ডাক মারের, لا تنفروا في الحر، لا تنفروا في الحر। গরমর মইধ্যে ন নেইলিসি নে, ই হডে যর গই? আল্লাহ পাক রব্বুল আলামিনে হঅদ্দে, قل نار جهنم أشد حرا। দুনিয়ার গরম তো আসল গরম নয়, আসল গরম অইয়্যে দে জাহান্নামর গরম। এতাল্লাই দুনিয়ার গরম সইজ্য গরো, জাহান্নামর গরমত্তুন আল্লায় তোঁয়ারারে মুক্তি দিবো। এইল্যা কঠিন পরিস্থিতিত সাহাবায়ে কেরাম অল আল্লার পয়গম্বরে নির্দেশ দঅনর সাথে সাথে জান মাল দিয়েরে পয়গম্বরর হতা মানিবল্লা প্রস্তুত অই গিয়্যে। সুবহানাল্লাহ। শুধু তা নয়, এক্কান হতা অনরারে বুঝাইতাম চাইদ্দে, এন অইয়্যে দে মুহাব্বত প্রমাণ অইবল্লাই যারে মুহাব্বত গরে ইবার হতা ধরা ফরে। মুহাব্বতর প্রমাণ অইয়্যে দে ইয়ান। ইয়া অনে হন চাই। যে যারে মুহাব্বত গরে ইবার নান চলিতো চায়। মানে, ফুয়া উগ্গুয়া এগজা হঅর গার দেদ্দে হালা। কিরে অইলো? তুই আগে সবুজ, সাদা, বিভিন্ন ডইল্যা হঅর ফিন্দি, ইয়া শুধু হালা হঅর ফিন্দস যে মানে কি? তুই কি হইবি? হদ্দে আঁরে হইয়্যে দে হালা হঅর বলে আঁরে বেশি সুন্দর লাগে। এতল্লাই হালা হঅর। আচ্ছা, সয়া। যে যারে মুহাব্বত গরে, ইবার মতো গরি নিজরে সাজাইতো চায়। ইবার মতো গরি নিজরে সাজাইতো চায়। তইলে আঁই যদি নবীরে মুহাব্বত গরি দে অই, আঁর হতাবার্তা, উডক বৈডক, চলাফিরা, লেবাস পোশাক, চালচলন, রফতার, গুফতার, কিরদার, সব কিছু বেগ্গিন নবীয়ে যেভাবে হইয়্যে, এভাবে গরা ন ফরিবো না? ইবা হইল্যা মুহাব্বত? আল্লার পয়গম্বরর সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এমন ভাবে মুহাব্বত গরি, আল্লার পয়গম্বরে যেই টাইমত যেই নির্দেশনা জারি গরি, সাথে সাথে আমল গরিবল্লা প্রস্তুত আছিল সাহাবায়ে কেরাম। এক সময় হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদর ভিতরে ওয়াজ গরের, সাহাবায়ে কেরাম অল ওয়াজ ফুনের। বারান্দার মইধ্যে মানুষ হদুন থিয়াই দেইক্যে, মসজিদে নববীর বারান্দা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইতারারে হঅদ্দে, اجلسوا। ইবার বাংলা অইয়্যে দে, তোমরা বসে যাও, বই যঅ গই। হনে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হারে? থিয়াই দেইক্যে দে, বান্দাত থিয়াইয়্যে দে উনরে হুজুরে হঅদ্দে বইয়্যো। কিন্তু হুজুরর শব্দ ইবা মসজিদে নববীত্তুন বাইর অইয়েরে বাদ্দি খেতির মইধ্যে হাম গরেদ্দে আব্দুল্লাহ ইবনে মাসউদ, ইবার হানত যাই ফরি গিয়ে শব্দ ইবা। বইয়্যো শব্দ ইবা। ইবা এডে খেতিত বই। আব্দুল্লাহ ইবনে মাসউদ। أفقه الصحابة بعد الخلفاء الأربعة, আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু আনহু। ওয়াজ দোয়া শেষ অনর ফরে সাহাবায়ে কেরাম অল যারগই। যাইবার সতি ফঁতত দেহেদ্দে আব্দুল্লাহ ইবনে মাসউদ মেডির মইধ্যে খেতিত বই থাইক্যে। সাহাবায়ে কেরাম অলে হঅদ্দে, কিরে ও ইবনে মাসউদ, মেডি ছাড়ি এডে খেতিত ক্যা বই গিয়ো গই? আব্দুল্লাহ ইবনে মাসউদে হঅদ্দে, আল্লাহর পয়গাম্বরে বইবাল্লাই নির্দেশ দিয়ে দে, বইস্যি দে না। সাহাবায়ে কেরাম অলে হঅদ্দে, ও ইবনে মাসউদ, তুঁই ভুল বুঝিলা দে না? আল্লাহর পয়গাম্বরে বইবাল্লাই তুঁয়ারে ন হয়। হুজুরে ওয়াজ গরেদ্দে টাইম ইবাত কিছু মানুষ বারান্দাত থিয়াই থাইক্যে দে, ইতারারে না বইতে হইয়্যে। তুঁই ক্যা খেতির মইধ্যে বই গেলা গই? হনে হঅদ্দে? সাহাবায়ে কেরাম অলে। তা আব্দুল্লাহ ইবনে মাসউদে কি জোয়াব দের? আশেক হারে হয় দে ইয়া, মুহাব্বত হারে হয় দে। আব্দুল্লাহ ইবনে মাসউদে হঅদ্দে, ও আমার সহকর্মী, সহযোদ্ধা, আল্লাহর পয়গাম্বরর জুবানদি বাইর অইয়্যে বই যঅ গই, হারে হইয়্যে আঁত্তু ইন চাইবার সময় নাই, আঁই মেডিত আছি নে ফুড়ত আছি ইন চাইবার সময় নাই, হুজুরে বইতো হইয়্যে, আঁই যে জাগাত আছি ইয়ত বই যন গই, আঁল্লা কর্তব্য। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিনর মুহাব্বত ভালোবাসা এবং আল্লাহর পয়গাম্বরর মুহাব্বত ভালোবাসা যদি অর্জন গইত্তো চাইলে শুধু এক্কান হাম, فاتبعوني, নবীর আদর্শরে বাস্তবায়ন গরো। ব্যক্তির দোষ স্বীকার অইবো, নবীর আদর্শ মানিলে আল্লায়ও মুহাব্বত গরিবো, নবীর আদর্শ মানিলে নবীর মুহাব্বত, নবীর ভালোবাসা পরিপূর্ণ অইবো। সুবহানাল্লাহ। নবীর আদর্শ মানি জীবনর প্রতিটা সেক্টরত, প্রতিটা ক্ষেত্রে আল্লাহর নবীর আদর্শরে ধারণ গরা। ইয়া আল্লাহ আঁরার নবীরে বানাইয়্যে দে এমন ভাবে, এন হোয়া ন যাইবো। আঁরার দেশত এন হয়, হদ্দে অমুক হদ্দে গণিতর মইধ্যে পারফেক্ট, খুব ভালা, কিন্তু ইংরেজিত দুর্বল। এইল্লা ন হয়? আরেকজন হদ্দে ইংরেজির মইধ্যে খুব ভালা, গণিতত দুর্বল। আরেকজন হদ্দে ফন্নার মইধ্যে ভালা, কিন্তু আদব আখলাক ঠিক নাই। আরেকজন হদ্দে না, আদব আখলাক ঠিক আছে, তবে মেধা নাই। আর উগ্গুয়া অইয়্যে দে হদ্দে ইতে এনে মা বাফল্লা ঠিক আছে, তবে বউল্লা মিল নাই। আর উগ্গুয়া মানুষ অইয়্যে দে হদ্দে বউল্লা গম গরি মিল অয়, কিন্তু মা বাফ ন চায়। আঁরার দেশত যত মানুষ আছে, এই প্রত্যেকটা মানুষর ক্ষেত্রে যে হনো না হনো ডাহদি দুর্বলতা ইবা আছে। একজন ভালো বাপ, কিন্তু ভালো স্বামী নয়, ফোয়াছাল্লা ঠিক আছে, কিন্তু বউল্লা ঠিক নয়। আরেকজন অইয়্যে দে ভালো স্বামী, ভালো পিতা নয়, বউল্লা ঠিক আছে, ফোয়াল্লা ঠিক নাই। আরেকজন অইয়্যে দে ভালো ব্যবসায়ী, কিন্তু ভালো সন্তান নয়, ব্যবসা ভালা বুঝে, কিন্তু মা বাফরে ন চায়। এইল্লা নেই হতভাগা? তইলে পৃথিবীত যত মানুষ আছে, ইতারার হনো না হনো সাইডত দুর্বল। আচ্ছা, আঁরার নবীর দুর্বল সাইড হন্নান? হ্যাঁ? একজন যদি কৃষক হিসাবে, একজন রাখাল হিসাবে যদি নবীর বাল্যকালর জীবন যদি অনে পর্যালোচনা গরন, আল্লাহর পয়গাম্বর সর্বশ্রেষ্ঠ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যেঁত্তে মাত্র 3 বছর, 2.5 বছর, 3 বছর, এক্কা এক্কা হতা হইত জানের। হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহার বাড়িত। তহন আল্লার পয়গাম্বরে দুধুমা হালিমাতুস সাদিয়াত্তুন একদিন প্রশ্ন গরেদ্দে, "আম্মু, আঁর দুধু ভাই আব্দুল্লারে বেইন্নে 9টাত্তুন অইতে ইন্দে আসরত্ত ফইয্যন্ত দেহা ন যায় দে, ইবা হডে যায় দে?" আঁরার নবী ছোডা ছোডা অবস্থাত ফুছার লদ্দে, চাইয়ো। আদর্শ হারে হয়? আব্রাহাম লিংকনর আদর্শ বাস্তবায়ন গরিবল্লা জান দি ফেলদ্দে, আদর্শ হারে হয় দে, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন শিখিল। 2.5 বছরকিয়া শিশু মুহাম্মদ মাত্তুন ফুছার লদ্দে, আঁর দুধু ভাইয়রে দেহা ন যায় দে, ইবা হডে যায় দে? হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহায় বর্ণনা দের, ও শিশু মুহাম্মদ, তোঁয়ার দুধু ভাই আব্দুল্লাহ প্রত্যেক দিন সকালবেলা ছাগল চরাইবাল্লাই যায় দেরি, ফাআরত মইধ্যে ছাগল চরাইয়েরে আনে দে। আল্লার পয়গম্বরত্তুন টেনশনে ধরি গিয়ে, যেহেতু আঁই এডে ঘরত আছি, একই মার দুধ পান গরির, আঁর ভাই ইবায় যদি ছাগল চরায়, আঁই কেনে বই বইয়েরে হাইয়ুম? তার ফরদিন অইতে আল্লার পয়গম্বর দুধু ভাই আব্দুল্লার ফোঁয়ারে ছাগল চরাইবাল্লাই সঙ্গী বনিয়েরে ফাআরত যা আরম্ভ গরিয়ে। সুবহানাল্লাহ। ইন এত সহজ নাকি? আঁর ভাই বিদেশত টিঁয়া হামার দে, আঁই তেল্লে চিতে মারি মারি, দুঁরি দুঁরি, মতার হাগরি গরি, মোবাইল চিবি চিবি হাইদ্দে নয় নি? আঁত্তু হনোদিন মাথার মইধ্যে ইয়ান আইস্যে নে? আঁর বাফে ব্যবসা গরেদ্দে, দোয়ান গরেদ্দে, আঁই বই বই ঘরর মইধ্যে মোবাইল চিবি চিবি হাইদ্দে নয় নি? আঁত্তু হনোদিন চিন্তা আইস্যে নে? আঁর বাফফুয়া হয়েকদিন বাদে বুড়ো অই গেলই, শরীল ভাঙি গেলই, অসুস্থ অই গেলই, সংসারর হাল হনে ধরিবো? আঁই এক্কা আঁর বাফরে যে সহযোগিতা গরি গই, আঁর ভাইয়রে সহযোগিতা গরি গই, ইয়ান আঁর মাথাত আছে না? কিন্তু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই 2.5 বছর, 3 বছর বয়সত ফইয্যন্ত নিজর দুধু ভাই আব্দুল্লাহ একা একা ছাগল চরার দে ইয়ান বরদাস্ত ন গরে, তার ফরদিন অইতে আল্লার পয়গম্বর নিজে ছাগল চরাইবাল্লাই যায়। সুবহানাল্লাহ। তাইলে একজন কৃষক অইতে ধরি একজন রাষ্ট্রনায়ক পর্যন্ত পৃথিবীর সমস্ত সেক্টরত এক ব্যক্তি এক নম্বর, নম্বর আউয়াল, ইবা অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আঁরাত্তুন দুর্বলতায় ভরপুর। কেনে? আঁই ভালো কিতাব ফরাইত জানি, এক ঢাহদি আঁই ঠিক আছি, কিন্তু ভালো কিতাব ফরাই জানিলে কি অইবো? আঁই ভালো সন্তান নয়, মা বাফর লয় আঁর লয় মিল নাই, মহব্বত নাই, হনো না হনো সাইডে দুর্বলতা আছে। কিন্তু আল্লার পয়গম্বর একজন কৃষক অইতে ধরি, ব্যবসায়ী অইতে ধরি, একজন রাষ্ট্রনায়ক পর্যন্ত সমস্ত সেক্টরর মইধ্যে আল্লার পয়গম্বরর আদর্শ বিদ্যমান। আল্লার পয়গম্বরর আদর্শরে যদি বাস্তবায়ন গরা যায়, সারা পৃথিবীর মইধ্যে শান্তির স্লোগান দেয়া ফইত্তো নয়, স্লোগান ছাড়া নবীর আদর্শর মাধ্যমে শান্তি প্রতিষ্ঠা অই যাইবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালে অবস্থানরত মা বইন অল, জীবনর প্রত্যেকটা হাজ আল্লার পয়গম্বরর আদর্শ সুন্নত অনুযায়ী গরো। সুন্নত অনুযায়ী গইল্লে ইয়ান সওয়াব অইবো, এবাদত অইবো। নবীর আদর্শর বাদ দি গেইল্লে সওয়াবর হাম অইলেও গুনাহ অইবো। দরুদ শরীফ ফরন্নান সওয়াব নে গুনাহ? ন মাতো। তো নমাজর চাইর রেহাইত্যা নমাজত দুই রেহাত ফরে বই, আত্তাহিয়াতু ফরি, ইয়ত দরুদ শরীফ ফরিত ফারিবো না? সওয়াব ন অইবো ফইল্লে? ইয়ত আর ন মাতো। ইয়ত দরুদ শরীফ ফইল্লে সুজুদে দিয়া ফরিবো। অনে যদি একা একি নমাজ ফইত্তো লাইগ্গন দে, চাইর রেহাইত্যা নমাজ, দুই রেহাতর মইধ্যে তাশাহহুদ ফরি অনত্তু থিয়াই যাগই ফরিবো। ন থিয়াইয়েরে যদি নবীর উঅরে দরুদ ফরিগিয়ো দে, শরীয়তে হদ্দে সুজুদে দঅ। সুজুদে দে কি অইলে? ভুল অইলে। তো দরুদ শরীফ ফরিগিয়ে দে ভুল অইয়ে দে না? নমাজ। তে এহন হইলে তো সওয়াব বুলি। দরুদ শরীফ ফরন সওয়াব নে গুনাহ? সওয়াব। হাঁত্তে সওয়াব দে? হ্যাঁ, নবীর আদর্শর লয় মিলিলে সওয়াব, ন মিলিলে দরুদ শরীফ ফইল্লে গুনাহ। হতা বুঝাই না জানি। নামাজ ফরন্নান সওয়াব নে গুনাহ? সওয়াব। রুজা থাহন্নান সওয়াব নে গুনাহ? সওয়াব। আচ্ছা, অনে হন চাই, হনিকিয়ে যদি সূর্য উডেদ্দে টাইমত নামাজ ফরে সওয়াব অইবো নে গুনাহ অইবো? এহন সওয়াব হইয়ের আবার গুনাহ কা হর? নবীর তরিকার লয় ন মিলে। ঈদর দিন রুজা থাইলে সওয়াব অইবো নে গুনাহ অইবো? গুনাহ অইবো। এহন সওয়াব হইয়ের আবার গুনাহ কা হর? নবীর তরিকার লয় ন মিলের। এইল্লা জীবনর প্রত্যেকটা সেক্টরর মধ্যে আল্লার পয়গম্বরর আদর্শরে বাস্তবায়ন গরো। নবীর আদর্শ যদি থাহে দে অয়, ও ভাই, স্লোগান দিয়া ন ফরিবো, গেইট গরা ন ফরিবো, টেরাকত উডা ন ফরিবো, কিচ্ছু ছাড়া অনে একজন প্রকৃত নবীর আশেক বনিত ফারিবা। নবীর আদর্শরে বাস্তবায়ন গরো। মুহাব্বত মানি হতা ধরন। মুহাব্বত মানি হতা ধরানির নাম অইয়ে দে মুহাব্বত। আঁই যে যত বেশি নবীর আদর্শরে বাস্তবায়ন গরিগিয়ুম, তত বেশি আঁর নবীর মুহাব্বত আঁর দিলত আছে দে ইয়ান প্রমাণ অইবো। আর আঁই যদি এরে এনে শুধু মুখে হইদ্দে এরি, কিন্তু আঁর আদর্শর লয়, নবীর আদর্শর লয় মিল নাই। দুনিয়ার মধ্যে আঁই চাপাবাজি গরি, গাল মারি, জনবল, মনোবল, ক্ষমতাবল, টাকার বলে হনো মতে জিতিয়েরে যাইগই ফারিগিয়ুম। কিন্তু যেত্তে নাকি আল্লার পয়গম্বরর সামনে যাইয়ুম, আল্লার পয়গম্বরে যদি ফুছার লয়, "কিরে, আঁর এত মুহাব্বত আছে বুলি হইলি, আঁর এক্কান আদর্শ, এক্কান সুন্নত তুই তোর জীবনত বাস্তবায়ন কেনে ন গইল্লি?" নবীর সামনে কি জবাব দিবো? এতাল্লাই আল্লার পয়গম্বরে বয়ান ফরমার, "কুল্লু উম্মতি ইয়াদখুলুনাল জান্নাতা ইল্লা মান আবা।" আঁর প্রত্যেকটা উম্মত জন্নতত যাইবো, কিন্তু যারা অস্বীকারকারী আছে, ইতারা ছাড়া। সাহাবায়ে কেরাম অকলে প্রশ্ন গরের, "ইয়া রাসূলুল্লাহ, মান আবা?" অস্বীকারকারী হারা? আল্লার পয়গম্বরে বয়ান ফরমার, "মান আতাআনি দাখালাল জান্নাহ", যারা আমি নবীর অনুসরণ গরিবো, তারা জন্নতত প্রবেশ গরিবো। "ওয়া মান আসানি ফাকাদ আবা", আর যারা আমি নবীর নাফরমানি গরিলো, ইতারা অইয়ে দে অস্বীকারকারী। অস্বীকারকারী যুন আছে, উন অইয়ে দে জাহান্নামী, নাউজুবিল্লাহ। এতল্লা আল্লার পয়গম্বরর মুহাব্বত কিয়া? হদ্দে হুজুর, নবীর মুহাব্বত কিয়ল্লা লাগে? নবীর মুহাব্বত লাগেদ্দে, আঁই যে ইমানদার দাবি গরিগি, আঁর দাবি ইয়ান পরিপূর্ণ, 100%, 100তে 100% পরিপূর্ণ অইবো দে হঁত্তে? নবীর মুহাব্বত ইয়ান থাইলে। এহন নবীর মুহাব্বত আছে নে নাই, ইনর দেহা ন যায়, কিন্তু বুঝা যায়। যেমন এক্কান হইলাম দে, প্রথম নম্বর নবীর মুহাব্বত আছে দে ইয়ানর আলামত অইয়ে দে, ইবা দুনিয়ার সমস্ত নিয়ম নীতি কালচার বেগ্গিনরে ঠেঙর তলে দি নবীর আদর্শরে মাথার উঅর লয়। ইয়ান এক নম্বর প্রমাণ নবীর মুহাব্বত আছে দে ইয়ান। দুই নম্বর, যারা নবীরে মুহাব্বত গরে, ইতারা নবীর শহর মদিনাতুল মুনাওয়ারারেও মুহাব্বত গরে। হ। নবীর মুহাব্বত থাইলে কিয়র মুহাব্বত থাআ ফরিবো? মদিনা শরীফর, ন মাতের দে ইয়া, মদিনা শরীফর মুহাব্বত থাআ ফরিবো। তো যিবার যত বেশি নবীর মুহাব্বত, ইবার রুজহান, ইবার রুখ, ইবার দিক, ইবার আগ্রহ, ইবার আপ্রাণ প্রচেষ্টা মদিনার মিক্কা ন অওয়া ফরিবো, এডে কা দূর। এই জিনিসটা মাইনষরে বুঝাইত ফারির দে। তুই নবীর মুহাব্বত হদ্দে নয় না? তোর নবীর মুহাব্বত আছে দে ইয়ানর আরেক্কান প্রমাণ অইয়ে দে, অনত্তুন নবীর মুহাব্বত থাইলে পাশাপাশি নবীর শহর মদিনাতুর রসুলর মুহাব্বত থাআ ফরিবো। মদিনা শরীফর আগর নাম কি? ইয়াসরব। ইয়াসরব আছিল দে, তে ইয়ানরে হজনে চিনতো? ন মাতর। কিয়া ন চিনতো? যেত্তে নাকি মক্কা শরীফত্তুন হিজরত গরি মদিনাতুল মুনাওয়ারাত গেইয়্যে, ইয়াসরিব নামক জাগাত গেইয়্যে, আল্লাহর পয়গাম্বর যনর সাথে সাথে জাগা ইয়ানর নাম অইয়্যে দে মদিনাতুল মুনাওয়ারা। কেন দামি অইয়্যে সন। আল্লাহর পয়গাম্বর যেদিন মেরাজর ভ্রমণ গরের, জিবরাইল আমিনে মসজিদে হারাম অইতে মসজিদে আকসা ফইয্যন্ত আল্লাহর পয়গাম্বররে লই যার। ফঁথত মইধ্যে চাইর ফাঁচ জাগাত মইধ্যে লামাইয়্যে। হনে? জিবরাইলে আঁরার নবীরে ফঁথত চাইর ফাঁচ জাগাত লামাইয়্যে। মানে স্টেশনে স্টেশনে গাড়ি থিয়াই দিল। ফইলা এক জাগাত যাইয়েরে জিবরাইলে হদ্দে, জাগা ইয়ানত এক্কা গরি থিয়া ফরিবো। আঁরার নবী হদ্দে, ও, ইয়ান হন জাগা? হদ্দে ইবা অইয়্যে দে তুর ফাআর। এই ফাআর ইবার মইধ্যে আল্লাহর পয়গাম্বর হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম এই ফাআর ইবার মইধ্যে আইয়েরে আল্লাহর হতা হইতো। ইবা খুব বরকতময় পাহাড়। أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইবা অইয়্যে দে তুর ফাআর। এই ফাআর ইবার মইধ্যে আল্লাহর পয়গাম্বর মুসা আলাইহিস সালাম আল্লাহর হতা হইয়্যে, ইবাত এক্কা অবস্থান গরন। আঁরার পয়গাম্বর লাইম্মে, ইয়ত অবস্থান গরি আবার বুরাকর উঅরে উইট্টে, যারগই। যাইতে যাইতে আরেক্কা হদ্দুর গেইয়্যে, জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই জাগা ইয়ানত এক্কা লামন। আঁরার নবী হদ্দে, ইয়ান হন জাগা? হদ্দে ইয়ানর এহনর নাম অইয়্যে দে ইয়াসরিব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। আল্লাহর পয়গাম্বর জিবরাইল আমিনত্তুন ফুছার লর, ও ভাই জিবরাইল, আঁর বাড়ি তো মক্কা, আঁই এডে কিল্লা আইস্যুম, এডে আঁর হাম কি? জিবরাইল আমিনে আল্লাহর পয়গাম্বরর হাছে আবেদন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে যেত্তে মেরাজর ভ্রমণ শেষ গরিয়েরে যাইবান, মক্কা শরীফত আবার যেত্তে যাইবান, বছর 2 বছরর মাথাত এই মক্কাবাসীয়ে অনরে দেশান্তর গরি দিবো, মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরিবো, মক্কাবাসীয়ে অনরে যথাযথ ইজ্জত ন দিবো। অনে আল্লাহর হুকুমে সিদ্দিকে আকবর আবু বকর সিদ্দিকরে লই এই জাগা ইয়ানত আই যাইবান গই। এহন জাগা ইয়ানরে হনিক্কায় ন চিনে, কিন্তু অনে আইয়নর ফরে জাগা ইয়ানর এমন দাম বাড়ি যাইবো, জাগা ইয়ান এমন বরকতময় অইবো। অনে আইয়নর ফরে এই জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। কিয়ামত ফইয্যন্ত অনর উম্মতর আশেক অল যারা আছে, ইতারা এই জাগা ইয়ানত আইবল্লাই আল্লাহর দরবারত হান্নাহাটি গরিবো, মুনাজাত গরিবো। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم، کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شور واویلا کنم. হুজুর, জাগা ইয়ানত অনে আইবান দে ন স্বেচ্ছায়, মক্কাবাসী বাইধ্য গরিবো, আল্লায় নির্দেশ দিবো, অনে জাগা ইয়ানত আইবান। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যঅনর ফরে জাগা ইয়ানর কেন দাম বাড়ি। আল্লাহু আকবার। রওজায়ে আতহার, যেই জাগাত আল্লাহর পয়গাম্বর শায়িত আছে জীবিত অবস্থাত, আঁরার নবী রওজায়ে পাকত মৃত নাকি জীবিত? বেগ্গুনে হঅ। আঁরার নবী জিন্দা নবী নাকি মুর্দা? বেগ্গুনে ন হঅ তো। আঁরার নবী জিন্দা নবী, হায়াতুন নবী। প্রচণ্ড শীত উপেক্ষা গরি অনর সামনে এক্কান চডত আই বইস্যে দে মানুষউন আল্লাহ প্রদত্ত আমানত, তারার হাছে নবীর আদর্শর হতা, সঠিক হতা হইবা দে না, বিভ্রান্তিকর হতা হই মানুষর দিলত সন্দেহ কিয়ল্লা ঢুকাই দঅ ভাই? আল্লাহর পয়গম্বর রওজায়ে পাকর মধ্যে জীবিত নাকি মৃত? বড় গরি হওয়া ফরিবো। আর নইলে আজীবন গাইল ফুনা ফরিবো। হঅ চাই, আঁরার নবী রওজায়ে পাকত জীবিত নাকি মৃত? ও ভাইয়ল, বড় মহব্বত গরি হইয়ুম, আল্লাহর ওয়াস্তে হইয়ুম, সাধারণ মানুষ অলরে আর হত বিভ্রান্ত গরিবেন, সাধারণ মানুষ অলরে হত সন্দেহ ঢুকাই দিবেন, মুসলমান অলর ভিতর ডিভাইড, মুসলমান অলর ভিতর পৃথক আর হত সৃষ্টি গরিবেন? আল্লাহর ওয়াস্তে হইদ্দে, খোদার কসম, আঁরার নবীরে মরা ন হইর, আঁরার নবী হায়াতুন নবী, আঁরার নবী জিন্দা নবী, আঁরার নবী রওজায়ে পাকর মধ্যে বর্তমান জীবিত অবস্থার মধ্যে আছে। সুবহানাল্লাহ। হুজুর জীবিত দে কেনে বুঝিলাম? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, হনো আঁর উম্মত টিঁয়া হরচ গরি, 5 ফুট বিছা রেডি গরি, যদি দূরত্তুন আঁই নবীর রওজায়ে পাকত মধ্যে আইয়েরে বাবুস সালামদি ঢুকি, মদিনাতুল মুনাওয়ারাত মধ্যে এক্কান গেইট আছে, ইয়ানর নাম অইয়্যে দে বাবুস সালাম। আল্লাহর পয়গম্বররে সালাম গরিবল্লাই নবীর আশেক অলর উগ্গা লাইন দেহা যায়। এই লাইন ইবা উজু চাইলে অন্তরর মধ্যে নবীর মহব্বত জাগরণ অয়। লাইন ইবার মধ্যে যারা থিয়ায় বেগ্গুনর চোগর মধ্যে ফানিয়ে টলমল গরের। বেগ্গুন আল্লাহর পয়গম্বরর মহব্বত এবং আজমতর সামনে বিলীন অই গিয়ে। এমন ভদ্রভাবে আঁডেদ্দে, দুনিয়ার যত বড় রাজা মহারাজা বাদশা হোক না কেন, বাবুস সালামর গেইটত যঅনর সাথে সাথে বেগ্গুন মোমর মতো গলি যায়। সুবহানাল্লাহ। বাবুস সালামদি ঢুকি আঁর হনো উম্মত যেত্তে আমি নবীর রওজায়ে পাকরে সামনে লই আইয়েরে যেত্তে ডাক মারিবো, "আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া রাহমাতাল লিল আলামিন।" বাবুস সালামদি ঢুকি আল্লাহর পয়গম্বরর আশেক অল যেত্তে নাকি নবীরে সালাম দিবো, নবীর উঅর দরুদ ফরিবো, আল্লাহর পয়গম্বরে বয়ান ফরমার, সামিতুহু, আমি নবী নিজর হানে আঁর উম্মতর সালাম আঁই ফুনি। সুবহানাল্লাহ। নবী ফুনে হদ্দে, মরা দে নে? ন মাতো। তবে চাইয়ো, বেশ কম আছে। উগ্গুয়া অইয়্যে নিজে হষ্ট গরি সশরীরে যাইয়েরে নবীরে ইয়া রাসূলুল্লাহ হই ডাহন। আর উগ্গুয়া অইয়্যে নিজে নিজর জাগাত সেট্টা ফারি বই থাহি রসুলরে আনিয়েরে ইয়া রাসূলুল্লাহ ডাহন, বেশ কম আছে। ই হতা বুঝন ন হইলে, বুঝিলে বুঝো গই, ন বুঝিলে এন উগ্গুয়া ফইরত ডুবি মরো গই, যেডে ফানি নাই। অ ভাই, ইবা 2026 সাল, আগর চাইতে মানুষ অলর এহন অনেক বুদ্ধি, চিন্তা, গবেষণা আরো উন্নত পর্যায়ে গেইয়্যে। উগ্গুয়া অইয়্যে দে, আঁই নিজে হষ্ট গরি আল্লাহর পয়গম্বরর মহব্বত লই নবীর রওজায়ে পাকর সামনে যাই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ হন। আর উগ্গুয়া আঁই যেডে আছি এডে নবীরে লই আইয়েরে ধর নবী ল, ইবা হন, দুনুয়াত বেশ কম আছে। হন্নুয়াত মইধ্যে বেশি আদব রক্ষা অর ইয়ান চাইয়েরে বুঝি শুনিয়েরে আমল গরিবান। আঁই হনিক্যারে গেইল ন দিয়ুম, ন টসরাইয়ুম। আল্লায় অনরে বিবেক দিয়ে, বুদ্ধি দিয়ে। আল্লার পয়গম্বরর রওজায়ে পাকত যাইয়েরে যদি হনিক্যায় সালাম দে, নবীয়ে হদ্দে আঁই নিজর হানে ফুনি, দূরত্তুন যদি হনিক্যায় নবীর উঅর দরুদ ফরে, আল্লার পয়গম্বরে বয়ান ফরমার, পৃথিবীত এমন কিছু ফেরেশতা আল্লায় নিয়োজিত গরি দিয়ে, তারার হাজ অইয়ে দে سياحين في الأرض يبلغوني من أمتي السلام। তারার দায়িত্ব অইয়ে দে, ইতারা অনে যদি ইয়ান হন ফারা হয় দে, চাতরী, চাতরীত্তুন আব্দুস সুবহান নামর উগ্গা বন্দায় যদি আল্লার পয়গম্বরর উগ্গা দরুদ ফরি উগ্গা সালাম ফোঁছাইয়ে দে অয়, আল্লারও কিছু নির্ধারিত ফেরেশতা অল আছে, ইতারা বলে এক্কান হাগজ লই, ওই আরে লিস্টর মইধ্যে নাম লেইবো, মোহাম্মদ আব্দুস সুবহান, ফিতা রশিদ আহমদ, চাতরী চমুয়ানি, ইবায় নবীর উঅর 10 বার দরুদ ফরিয়ে, লিস্টি গরি ফেরেশতা অলে লিস্টি লইয়েরে জমা রাহে। প্রতি সোমবার এবং বৃহস্পতিবারে আল্লার পয়গম্বরর রওজায়ে পাকত যাই উম্মতর দরুদর লিস্টি বেগ্গিন নবীর হাতত জমা দে। সুবহানাল্লাহ। কিয়ামতর ময়দানত উম্মতর যেত্তে গুনা সওয়াব মাফিবো, আল্লার পয়গম্বর তিন জাগার মইধ্যে বেশি ব্যস্ত থাইবো। হাদিসে পাকর মইধ্যে আছে, সাহাবায়ে কেরাম অলে আল্লার পয়গম্বরত্তুন প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতর ময়দানর মইধ্যে আঁরা অনর সুহবত ফাইয়ুম নে, অনর ফোঁয়ারে থাইত ফাইয়ুম নে মাঢত? আল্লার পয়গম্বরে হদ্দে, না, না, আঁই অইন্য হামে ব্যস্ত থাইক্যুম। সাহাবায়ে কেরাম অলে হদ্দে, অনর নাতি ফুতি অল যারা আছে, ইতারারে লই থাইবান দে নে? হদ্দে না। ইস্তিরি অলর ফোঁয়ারে থাইবান দে নে? না। অইন্যাইন্য নবী অলর ফোঁয়ারে থাইবান দে নে? হদ্দে না। তো হডে থাইবান? আল্লার পয়গম্বরে জোয়াব দেদ্দে, ও আমার সাহাবী, তোঁয়ারা তো ঈমান আইন্যো দে আঁই নবীরে চাই চাইয়েরে, তোঁয়ারার কোরআন শরীফ নাজিল অইয়ে দে তোঁয়ারার জমানাত, তোঁয়ারা কোরআনর প্রথম ছাত্র। আর এমন কিছু উম্মত কিয়ামতর আগ মুহূর্তে ইতারা আঁই নবীরে হনোদিন ন দেহে, আঁই নবীর সাহাবী তোঁয়ারারেও ন দেইবো, তাবিঈও ন দেইবো, তবে তাবিঈনও ন দেইবো, এমনকি ইতারা বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহিরেও ন দেইবো, খাজা মুঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহিরেও ন দেইবো, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাইহিরেও ন দেইবো, শিহাবুদ্দিন সুহরাওয়ার্দী রহমতুল্লাহ আলাইহিরেও ন দেইবো, সুলতান বাইজিদ বুস্তামি রহমতুল্লাহ আলাইহিরে ন দেইবো, ওসমানে হারুনিরে ন দেইবো, ইমামে আজম আবু হানিফা, ইমামে শাফিঈ, আহমদ ইবনে হাম্বল, ইমামে মালেক, হনকিয়ারে ন দেইবো। এইল্যা কিছু দুর্বল ইমানদার, ইতারার গুনা সওয়াব মাফিবো দে, এই জাগাত মইধ্যে আমি নবী ব্যস্ত থাইক্যুম। সুবহানাল্লাহ। তো হুজুর আর হডে থাইবান? হদ্দে আরেক জাগাত থাইক্যুম দে ইয়ান অইয়ে দে পুলসেরাতর ব্রিজর গুরাত। আরেক জাগাত থাইক্যুম দে ইয়ান অইয়ে দে হাউজে কাউসারর ফারত। কিয়ামতর ময়দানত আঁর গুনাগার উম্মত অলরে জাহান্নামর ডিগ্রি ক্যান্সেল গরাই, জন্নতর ডিগ্রি গরাইবল্লাই আমি নবী এই তিন জাগাত মইধ্যে বেশি ব্যস্ত থাইক্যুম। সুবহানাল্লাহ। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাক মদিনাতুল মুনাওয়ারা, ইয়ানর দাম হদ্দুর? হদুগ্গা মানুষ জীবদ্দশায় রসুলর সামনে যদি থাহে, হুজুরর জীবদ্দশায় হুজুর সশরীরে দুনিয়াত আছে দে, এই অবস্থাত থাইলে হুজুরর মজলিসর, হুজুরর বৈঠকর যেদ্দুর সম্মান রক্ষা গরা ফরে, ঠিক তদ্দুর সম্মান রওজায়ে পাকরও রক্ষা গরা ফরে। কিয়া, আঁরার নবী এডে রওজায়ে পাকত কি আছে দে? জীবিত দে। নবীর সামনে যেন বড় আওয়াজে হতা হঅন হারাম। لا ترفعوا أصواتكم فوق صوت النبي। খবরদার ও ইমানদার অল, নবীর আওয়াজর উদ্দি হতা ন হইবা। ولا تجهروا له بالقول كجهر بعضكم لبعض। তোঁয়ারা একে অফররে যেভাবে ডাহো, এভাবে একে অফররে এই সুবাইন্না হই ডাকো, খবরদার নবীরে এই নবী হইয়েরে ন ডাইবা। একে অফররে এই সুলতাইন্না হই ডাকো, খবরদার নবীরে এই নবী হই ন ডাইবা। অত ডাইলে কেন অইয়ে? أن تحبط أعمالكم، أن تحبط أعمالكم। দেইক্কো দে যদি অইয়ে দে অয়, এই বেয়াদবির হারনে অ বন্দা তুঁই গরি গিয়ো দে তোঁয়ার সমস্ত আমল বেগ্গিন আল্লায় নষ্ট গরি দিবো, নাউজুবিল্লাহ। এতাল্লাই আল্লার পয়গাম্বরর রওজায়ে পাকত যদি যাইবাল্লা হনো সময় সুযোগ দিলে, হনো সময় আল্লায় যদি তৌফিক দে, যারে তারে ন লই যাই, যারারে লই যাই উন অইয়ে দে বড় ভাইগ্যদ্দা মানুষ। রওজায়ে আতহারত মইধ্যে যদি হনো সময় যাইবার সুযোগ অইলে অ ভাই, খবরদার জাগা ইয়ানত গেলে নিজরে কন্ট্রোল গরিবা। জাগা ইয়ানত গেলে খবরদার বড় আওয়াজে ন মাতিবা, হতা ন হইবা। জাগা ইয়ানত গেলে খবরদার ভিডিও মোবাইল গরি গরি ন আসিবা। খবরদার জাগা ইয়ানত মইধ্যে গেলে মিছা হতা ন হইবা। কিয়া হইত ফারনি? এই জাগা ইয়ানর মইধ্যে যিবা শাহিদ আছে, ইবা সরাসরি জীবিত অবস্থাত আছে, ইবা বেগ্গিন ফুনের, অনে যদি এরে ইয়ত মিছা হতা হইলে, আল্লার পয়গম্বরে কি হইবো? উম্মত, সইত্যরে প্রতিষ্ঠা গরিবাল্লাই দন্দান মুবারক শহীদ গইল্লাম, সইত্যরে প্রতিষ্ঠা গরিবাল্লাই তায়েফর ময়দানত রক্তাক্ত অইলাম, সইত্যরে প্রতিষ্ঠা গরিবাল্লাই যুদ্ধর ময়দানর মইধ্যে রক্ত ঝরাইলাম। ও আমার উম্মত, তুই সেই সইত্যরে বাদ দি আমি নবীর রওজাত আইয়েরে মিছা হতা হদ্দে নে মোবাইলত, আল্লার পয়গম্বর রওজায়ে পাকত হাডা কুড়ার মতো ন ফালাইবো নে? অনত্তুন রুহানি ভাবে বদদোয়া ফইল্লে অনর ফুরা জিন্দেগি ধ্বংস অই যাইবো, নাউজুবিল্লাহ। তাইলে খবরদার, যারাত্তুন নবীর মুহাব্বত আছে, নবীর শহর মদিনা শরীফরও কি গরা ফরিবো? মুহাব্বত গরা ফরিবো। 3 নম্বর, যারাত্তুন নবীর মুহাব্বত আছে, নবীর সাহাবীরেও ভালোবাসা ফরিবো। নবীর সাহাবায়ে কেরাম উন অইয়ে দে সমালোচনার ঊর্ধ্বে, ইতারার হনো প্রকারর সমালোচনা গরা যাইতো নয়। কিয়া গরা যাইতো নয়? উন সরাসরি নবীর ছাত্র, তুই ছাত্রর দুর্নাম গরন মানি উস্তাদর দুর্নাম গরন। উন সরাসরি আল্লার পয়গম্বরর ছাত্র, আল্লায় ফরীক্ষা লইয়েরে ইতারারে সার্টিফিকেট দি ফেলাইয়ে। أولئك الذين امتحن الله قلوبهم للتقوى لهم مغفرة وأجر عظيم। ইতারার কলবর তাকওয়ার বিষয়ে আল্লায় ফরীক্ষা লইয়ে, ফরীক্ষা লইয়েরে আল্লাহ পাক রব্বুল আলামিন ইতারারে অগ্রিম ক্ষমা ঘোষণা গরি জন্নতর ওয়াদা দিয়ে। এত বছর ফর আইয়েরে তুই যদি হযরতে উসমানে গনি জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহুরে খায়েন ডাহো, আমির মুআবিয়ার মতো একজন বিখ্যাত সাহাবী, যিবা আল্লার পয়গম্বরর কাতেবে ওহী আছিল, নবীত্তুন বিশ্বাস আছিল দে ওহী লেইবার দায়িত্ব দিয়ে দে নয় নে? নবীয়ে বিশ্বাস গরি গিয়ে, তুই আইয়েরে যদি আমিরে মুআবিয়ারে অত্যাচারী ডাহো, জালেম ডাহো, তইলে নবীর প্রতি অনে বিদ্বেষ আছে দে ইয়ানর প্রমাণ ন অইল না? তাইলে খবরদার, যারাত্তুন নবীর মুহাব্বত আছে, সাহাবায়ে কেরামর মুহাব্বত তারাত্তুন থাহা ফরিবো। ইন বেগ্গিন নবীর মুহাব্বতর প্রমাণ হইলাম দিয়া। এক্কান হইতে যারাত্তুন নবীর মুহাব্বত আছে, ইতারা যে হনো হামত নবীর আদর্শরে প্রাধান্য দিবো। 2 নম্বর, যারাত্তুন নবীর মুহাব্বত আছে, ইতারা নবীর শহর মদিনা শরীফল্লা ফাগল থাইবো। 3 নম্বর, যারাত্তুন নবীর মুহাব্বত আছে, ইতারা নবীর রেখে যাওয়া সেই সাহাবায়ে কেরাম, ইতারারও অন্তরত্তুন মুহাব্বত গরিবো, ইতারার আলোচনা গরিবো দে ভালাইর সাথে, ইতারার সমালোচনা ন গরিবো। সাহাবায়ে কেরাম অল যারা আছে, ইতারার জীবনর ভুল ভ্রান্তি থাইলেও, ইন আল্লায় বেগ্গিন অগ্রিম মাফ গরি, কুরআনর আয়াত বানাই দিয়ে, ইয়ার ফরে আইয়েরে আঁই আবার ইন কুট্টাইয়েরে বাইর গরন মানি কুরআন ন মানন নয়। তো কুরআন ন মানিলে আঁই তো মুসলমান অদ্দে নাই। তাল্লা খুব হুঁশিয়ার সজাগ থাইবেন। আল্লায় জাতিরে হেফাজত গরুক, আমিন হঅ। আঁরা বেগ্গুনরে আল্লায় নবীর মুহাব্বত, নবীর আদর্শ বাস্তবায়ন গরি নবীরে সত্যিকার অর্থে মুহাব্বত গরিবার তৌফিক দান গরুক, বেগ্গুনে হঅন আমিন। নবীর মুহাব্বত যিয়ান আছে, ইয়ান এমন এক্কান দৌলত। এক সাহাবী আইয়েরে হঅদ্দে, "হুজুর, متى تقوم الساعة؟ কিয়ামত হঁত্তে অইবো? তো নবী হঅদ্দে, ما أعددت لها, তুঁই এক্কেরে কিয়ামত হঁত্তে অইবো, হঁত্তে অইবো, ইন লইয়েরে দুঁরদ্দে, তুঁই কিয়ামতল্লা কি তৈয়ার গরিবি? কেলাসর ভালা ছাত্র যিবা আছে, ইবা যদি এন হয়, স্যার ফরিক্কা হঁত্তে, ইয়ান আরা যাইবো। ইতে কিছু লেইত ফারিবো দে। আর উগ্গুয়া আছে দে, এন দামি জান্নার, ফাঁসে ফাঁসে হত ইয়ান ন জানে। ইতে যদি স্যাররে যে হয়, "এ স্যার, ফরিক্কা হঁত্তে?" হয়, "কিয়ল্লা?" ই হাইট্টে নিয়ে। তুই ওডা এন দামি দে ফাঁস ফাঁস হত ইয়ান ন জানস, তল্লা ফরিক্কা লাগি রে। তুই ফরিক্কা ন দে গই, দিলেও ফেল, ন দিলেও ফেল। সাহাবী রসুল ইবা আইয়েরে হঅদ্দে, "متى تقوم الساعة يا رسول الله؟ হুজুর, কিয়ামত হঁত্তে অইবো?" তহন আল্লার পয়গাম্বরে পাল্টা প্রশ্ন গরের, "ما أعددت لها؟" ও আমার সাহাবী, কিয়ামত হঁত্তে অইবো, হঁত্তে অইবো গরদ্দে, তুঁই কিয়ামতল্লা কি তৈয়ার গরিবো? তহন আল্লার পয়গম্বরর সাহাবী ইবা কি হঅর? হঅদ্দে, হুজুর, আঁই কিয়ামতল্লা বেশি কিছু তৈয়ার গরিত ন ফারি ঠিক, তবে আঁই আল্লাহ এবং আল্লার নবীরে মুহাব্বত গরি। রসুল আমার ভালোবাসা, রসুল আমার আলো আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা, রসুল আমার ভালোবাসা। হঅন না বাবা, রসুল আমার ভালোবাসা, রসুল আমার আলো আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা। যখন দারুণ দুঃখ নামে আমার জীবন জুড়ে, বিপদ আপদ মুসিবতে মরি পুড়ে পুড়ে, তখন তোমার শৈশব কৈশোর যোগায় সান্ত্বনা। রসুল আমার কাজে কর্মে অনুপ্রেরণা, রসুল আমার ভালোবাসা, রসুল আমার আলো আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা। কত রকম রাজার নীতি, প্রজার নীতি দেখলাম, দুঃখ হায়রে দুঃখ ছাড়া আর কিছুই না পেলাম। তখন শুধু মনে পড়ে সোনার মদিনা। রসুল আমার কাজে কর্মে অনুপ্রেরণা, রসুল আমার ভালোবাসা, রসুল আমার আলো আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা। আল্লাহু আকবার, আল্লাহু আকবার। সেই সাহাবী রসুলে হঅদ্দে, হুজুর, কিয়ামতল্লা কিচ্ছু আঁই তৈয়ার গরিত ন ফারি, তবে আঁই অনরে মুহাব্বত গরি। আল্লার পয়গাম্বরে ডাক মারেদ্দে, المرء مع من أحب, তুঁই যেহেতু আঁরে মুহাব্বত গর, তুঁই তুঁয়ার মুহাব্বতর দাবিত মইধ্যে সইত্য থাইবা, আর কিয়ামতর ময়দানত তুঁই আঁই নবীর সাথে একসাথে থাইবা। সুবহানাল্লাহ। আল্লাহ আঁরা বেগ্গুনরে নবীরে সত্যিকার অর্থে মুহাব্বত গরিবার, নবীর আদর্শ বাস্তবায়ন গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.